市政府佮中部的大專院校簽備忘錄，約定這間大學欲守護一條河川，欲來守護在地水環境。台中市長盧秀燕佮中部四間大學院校合作，共同簽署一間大學守護一條河合作備忘錄，希望講公家佮民間做伙推展在地水環境的文化。 MOU 的簽訂以後呢，那包括未來大家共同管理它、共同運用它，哈，共同來愛護它。盧秀燕表示講，一个國家愛有好的河川才會偉大，一个大學愛有好的河川溪流，才會成為好的大學。市政府申請中央前瞻水環境的改善計劃，攏已經如期的完成。把利川的歷史跟人文啊，可以向師生跟附近民眾，甚至是來台中市中興大學參觀的啊這些訪客，向他們細說。在場校長攏表示講，感謝中央佮市政府的拍拚，未來會以在地發展需要為方向，帶動社會大眾參與水環境維護，佮推廣環境教育的課程。